안녕하세요. 까막눈입니다. 오늘은요, 또, 또 제가 사고친 얘기를 좀 하고 싶어서, 예, 예, 얘기 좀 할게요. 제가 어렸을 때 또 사고를 쳤습니다. 그, 갑순이하고의 그런 사고친 게 많아요. 예, 어, 그때, 과자 사탕 먹고 싶은데, 돈이 없잖아요, 돈이. 그래서 그냥 못 먹고 지내고 있었는데, 친구들이 그 집에 곡식을 퍼다 주고, 가게 있죠, 가게. 가게에다 갖다 주고, 어른한테 갖다 주고, 그 대가로 과자를, 과자나 사탕을 사 먹는 거예요. 아, 그런 방법이 있었구나. 어, 좀 떨리기는 하지만, 우리 엄마인데, 우리 엄마인데, 내 모든 것을 다 받아주시는 우리 엄마인데, 그쵸? 우리 엄마가 나를, 감옥에 넣겠어요? 그래서 이제, 거기서 집에 보리쌀, 또, 보리쌀을 퍼다 줬던 것 같아요. 쌀은 그때 얼마 없었기 때문에, 보리쌀을 퍼다 주고, 사탕하고, 과자하고, 바꿔 먹고, 그렇게 다니면서 예, 놀았습니다. 그리고 나서 이제 그게 어 이제 한번 그렇게 한 게 되니까 제가 그 후로 우리 이제 동네에 또 가정집이죠. 전방도 아니고 가정집에서 아는 다 동네 사람 다 아는 사람이니까 어, 분이 사탕하고 과자를 또 띄어다 놓고 파는 거예요. 근데 거기서도 여기서는 쌀이었던 것 같아요. 쌀을 받아주고, 예, 사탕 넣어주고, 여기 과자도 주고 그래요. 그래가지고 또 퍼다 주고 계속 사 먹었죠. 근데 우리 엄마가 알게 됐어요. 우리 엄마가. 우리 엄마가 알게 돼가지고, 한 번은, 야, 그렇게 하면 못 써. 어, 많이 막 때리고 뭐 이러지는 않고 그렇게 하지 말아라. 그렇게 하면 못 쓴다. 어? 그러면 안 돼. 그렇게 해가지고 대답은 했어요. 대답은 했는데 건성건성 대답을 하고 우리 엄마 이제 저한테 그냥 좋게 타이르고 나가셨거든요. 밖에 나간 사이에 금세 제가 쌀을 퍼다가 주고 쌀을 퍼가지고 그 가게로 가니까 거기 가고 내려가고 있는데 저희 집이 조금 높았거든요. 우리 엄마가 본 거예요. 아이, 이리 좀 와봐야. 아이, 어? 이리 좀 와봐야. 그래서 제가 그때 들켰잖아요. 그때 들켰어요. 그리고 난 후로는 제가 쌀을 갖고 갔죠. 그리고 난 후로는 제가 절대 하지 않았어요. 예. 엄마한테 들키고 난 후로는 자존심 상해서 절대 하지 않았어요. 참 우리 엄마 좋으신 분이에요.
그렇게 때리지도 않고 막 노엽게도 안 하면서 예, 그렇게 하셨을 때 저도 또 말 들었어요. 예. 그 후로부터 제가 곱게 곱게 자랐습니다. 예, 곱게 곱게. 예. 진짜. 그때 그래가지고 우리 친구, 다른 친구, 이제 하고, 저 단짝 있잖아요. 제 단짝하고, 이제 그 얘기를 하게 됐어요. 그랬더니, 제 단짝은 엄마한테, 그냥 봐줬다는 거예요. 어? 그걸 못 쓴다고. 도둑 연 된다고. 그래서 야, 참 부모님들이 다 엄마들이 자식 기르는 방법이 다 다른데 어렸을 때 참 일이라 예, 참 추억이네요. 예, 어렸을 때 그랬다고 그래서 뭐 끝까지 그런 거 아니잖아요. 예, 아니고 참 청비 엄마 괜찮으신 분인 것 같아요. 우리 엄마. 저 같았으면 많이 혼냈을 것 같은데요. 진짜 많이 혼냈을 것 같은데. 저는 그렇게 혼 안 나고도, 예, 제가 들킨 자존심 때문에 더 이상 하지 않았어요. 예, 지금까지, 예, 잘 살고 있습니다. 예. 그죠? 여러분들 마음속에는 그런 마음이 한 번도 없었나요? 훔치고 싶은 마음이 한 번도 없었나요? 아니면 훔친 적이 있나요? 어렸을 때에. 예. 뭐 바늘도둑이 소도둑 된다. 그런 속담 있잖아요. 그렇지도 않아요. 저 같은 경우에. 저 바늘도둑이었는데요. 크니까 저 윤리 선생님 하고 싶었어요. 윤리 선생님 하고 싶었는데 음, 그 꿈을 못 이뤘습니다. 예, 그 정도로 어려서부터 음, 도둑에 대해서 또 많이 제가 생각을 해봤어요. 도둑은 과연 어떻게 생겼을까? 도둑이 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 사람인데 도둑이 도둑은 좀 이상하게 생긴 줄 알았어요. 그래가지고 하도 도둑 생각을 많이 하고 어떻게 생겼는지 이제 하고 이제 계속 생각하고 잤더니 꿈속에서 도둑이 나타났는데요. 도둑은 그 이렇게 키 있잖아요. 키 이렇게 쌀 까부르는 키, 예, 겨우 나가라고 까부르는 키. 그 키를 쓰고 이렇게 쭉 다니더라고요. 저게 도둑이 돼요. 저게 꿈에. 그래서 야, 도둑은 키를 쓰고 다니는구나. 네, 그런 생각을 했었거든요. 참, 호기심 장렬입니다. 어려서, 부모님께서 특별하게 제한 안 하시고, 어, 밥 먹여 놓으니까 마음대로 그냥 생각하고 그렇게 자랐기 때문에 늘 호기심이 많고 또 그거 보면 또 해봐야 되고 그랬었어요. 그래서 그런지 참 웃깁니다. 웃겨요. 예.
예, 이상입니다. 오늘 여기까지만 할게요. 고맙습니다. 지금까지 들어주셔서 감사합니다. 구독, 좋아요 부탁드려요. 제게 큰 힘이 됩니다. 안녕.